ইয়ান বহুত বড় গুণা ইয়তিমার মালরে দইদা আছে তোর মাললে মিলে মিলে হা বলর তুই এবার মালরে এবার গম্মাল লই তোর ঘর পাঙ্গলা দি বদলি গেলর অথবা তারা নদীর তুই হা বলর ইয়ান বেশি বড় গুণা শোনাইছে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের ইরশাদ ফরমায়ে এনে হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা রওয়ায়াত হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়ে যে হদে হাত টান গুণা বেশি বড় বড় কবিরা গুণা আছে জিন যে বড় বড় কবিরা গুণা কিনারে মানুষের হদে হালাক গরি ফেলে বাদে ছুড়ে দিই হালাক নইল তাহলে মানুষ ইনি গুনাই ফেললে হ্যাঁ হয়ার বাদে সাল্লাম হাত টান গুনাই করি দেড়ে এক নম্বর ইয়তিমার মাল হাগল এক নম্বর কি রে দুই নম্বর শিরিক গুণা করেন তিন নম্বর জাদু করেন চার নম্বর হইক করে নাহক জিবারে ইসলামে যায় ইসলাম দেখেন ওকে মানুষের কদর করি করেন পাঁচ নম্বর জিহাদ তুদাস দঙ্গই মাঝে মাঝে মারি বুড়ি বুড়ি দায়ী কই হেন্দিলা জিহাদ দঙ্গই ইয়ান বেশি বড় গুণা ইনে মানুষের হারাপ করি রে ছ নম্বর ছ নম্বর পাক দামান ইফত ওয়ালা মায়া হইন ধরে হিবার দাসে তুহমত লাগান জানা তুহমত লাগান হিবার ইফফতম মাদে হিবার ইজ্জত চাম্মান মাদে হতি ওদের নিলারা সাহাত তিলকা হন হান নম্বর মাদে সুদ হন এই নলে বহুত বড় বড় গুনাহ আল্লাহ আল্লাহ দে ইন্নাহু কানা হুবান কবীরা बेशक के ये बहुत बड़ी वबाल है ये बहुत बड़ी गुनाह है وإن خفتم ألا تقسطوا باليتامى فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع وإن خفتم ألا تعدلوا فواحدة أو ما ملكت أيمانكم ذلك أدنى ألا تعولوا आयशर यमद अल्लाह सुब्हानहु व तआला ये अने यतीमर माया हुवन यतीमा माया हुवन कोलरे अय्याम जाहिलियत मदे यतीम माया हुवन যদি ভালো দইতে গিলে ফালিতাই রে ইতার তো দুডিলে সকল নিয়ে লিতো কইলে যে মায়া বাবা সুন্দর চন্দন লাগিও রে বাড়ি বিয়া করতে মন হো ফাতিবার মালদিনো হাতে মন হো এ মালদিন হায় আল্লাহ মায়া বাবা সুন্দর চন্দন আল্লাহ দেহিয়া আল্লাহ ফরিয়ে না ভাবন আব্বা আইটা করি মোহর দিও রে বা না করি বিয়া দিবে তো উবান মাল্লি না হবে তো মায়া বই গো আনে আলা দাম লো বিয়া করি বেচতে দেখো মায়া বউ ইয়ান করি আরে মজবুরি যাবে মায়া বই হ্যাং করতো ইয়ানরে মানা করি তারা এসরি বলে রে ইয়ার বাদে আর গো সুরত আছে তার তুই অতি মন মায়া বই বার সকল সুরতে সাইরা মেগায় না হাড়ি দিও মাল্লিম ফরনা মানুষ জরিয়া কেন করতো মায়া বাবারে হতে এবার যদি হনুক সাইজ রে একটু হবে একটু আমি কেমন ওকে বেড়া লাগাই দিবে না মন তোর বা দাদা এবার মাল্লিম মুজিদ ঘুরে হবে নিমা হ্যাঁ গই ওকে আধান আমি কে মানুষের সাইজ বিয়া দিবে না তো বিয়া দিয়ে মাল্লিন হয় আল্লাহ সুযোগ করতো ইয়ানোরও মানা করে শ্রীম আল্লাহ তালাই কেন হয় ওয়াইন খিফতুম আল্লাহ তো কুসিতু বিল ইয়াতামা और अगर तुम डरते हो तुम डरो ये कि तुम अदल नहीं कायम कर सकोगे यतीमा औरतों को शादी करने में ও ইয়তিমা মায়া হয় ভালো তো মানুষ কাল তোরা যদি ডরত দইলে ইয়তিমা মায়া হইবে না হাম করি হিবার সাথে আদল কায়েম করে পারিবা বলি হিবার হুকু করে তুই আদা করি না কেন তুই দিবারে এবারে বিয়া পর্যন্ত এবার মাল্লিং হয় বললাম হিবার সুন্দরী লা বলি ওরে মানুষরা তো যাইতো নদীর আই দিও যে সুন্দর করি ওরে হুকু করে আদা করি হিবার হোক এবার আদা করি বিয়া না করো বিয়া পর্যন্ত মাল চাই হিবার সুন্দরী চাই এখন তোর তুই এবার হুকুম করে আদা করো না হ্যাঁ খুতাই করো তুই হিয়ার আমাদের তোমার আল্লাহ দল আছে এব্বে কায়েম করি না মারলে যে কিনলে তুই এবার কি করি না মারিবা বলি এবার হুকুম কল আদা করি না মারিবা বলি তোর তুই ইয়ে কিনলে তুই আদল কায়েম করি না মারিবা বলি ইয়ে কিনলে তোমার বিলকুল হারাম বিয়া করার না তো আল্লাহ বলি ওরে তোর কবিরা কোনো মুর্তাদ বলে তোমার মাঝে যদি ডল লাইরে আদা করি না মারিবা বলি এবার মার আল্লাহ ছিল এবার সুন্দরী ছিল বিয়া করি এবার হুকুকা তোমার যদি তুই হ্যাঁ হমি করিবা বলি আদল ফুরস্তাদ ভাবে কায়েম নকরিবা বলি তোমার একটু ডর লাইলে আল্লাহ দে তো ওইবারে বিয়া না করো বিয়া আরো হুকুন সুন্দর না তোমার তুই দিলা তোমার মনে জানা হাড়ে দে তোর তো পছন্দ না দে দিয়া তোর তো হাড়ে নিলে ইয়ে চাইছে তুই বিয়া করো না তোর আয় বিয়া করি পাল্লা বলি বলে দূর পর্যন্ত ক্যাপাসিটি দিলে কি হইয়া फंकिहू मा तौबा लकुम बस निकाह करो तुम वो औरतें जो तुमको पसंदीदा हो जो तुमको खुशनुदी लगे जो तुमको उम्दा लगे जो तुमको पसंद लगे
वही तो अल्लाह तुक्सिदु बिल यतामा, और अगर डरो तुम ये के अदल न कायम से कर सकोगे तुम यतीम औरतों में, यतीम में वन बिया बोले तुम्हारा दादी हितार अरे अदल कायम गोरी गोरी नवारी बोले डरो तो दिले फन क्यों मात वालों पस ने क्या करो तुम उन औरतों को जो तुमको बाप माँ बाप हो तुम्हारा मैं वन बिया करो जिन तुम्हारा तो अल्लाह शुम्दल्ला फसल्ला अने यहाँ हकी को वो अल्लाह नहीं ले सकते बिया मिनन निसाई औरतों में से मैं वंदे तो तुम अगल कोई जान हो रही हो मतना दूधू को शादियां व सुलाता और या तो 3-3 करो व रुबा या तो 4-4 करो सरको बोलो तो करो तले आयशरी मोहम्मद अल्लाह सुब्हानहू व तआला ये अने अगो मरद अल्लाह बोली रे हो मैं वर बिया करी वाला दिया और हुदूद हदर बिया मुझे आदत रे तैदाद ज़ौजात रे बिया मुझे मैं वो हो बिया बयान कर दी वो तो दो बोली वाली बात 3 दिन बोली वाली बात सारी बात बोली हो सारी बात आइए फ़इन खिफ्तुम अल्लाह तादिलू बस अगर तुम डरो ये कि दो शादी करने में 3-3 शादी करने में 4-4 शादी करने में अदल कायम न कर सकोगी वो तीनों ले उगर और मस्खबे और मस्खबे वो जाओली न लगे वो तीनों ले उगर ले हसरत्या उगर ले दुएता बोली तो होते हैं न लगे तो नसर उगर तो मायले दे बेदे तू कसामत कायम करने वाली बा आने अथवा 2-3 बिया बजो तू हमारे घर 200 तो दिया 200 टिका को तू वो बिया बजो सारी वो अने बाजार सदर हवाई ना बारो हिबारो हो सो दिन बारो हिबार रहन सहन और सो दुरी दिन बारो हैं 2 दिन हमारी बोली डरता है ले फवाहिदतन पस एक पर बस कर दो मैं वो गा मेरे बस बोले ना बोले तो तुम तो होगा करा बोलियो होगा करा बोलियो क्यों ये यार बाद फरमाते औ मा मलकत ऐमानुकुम या तो वो औरतें जिनकी यमीनों का तुम मालिक कोई हो यानी बांधिया या तो बांधियों पर बस करो जदि वो भी आगे ही बात तो कोई दरो आजाद में वो भी आगे आजाद में वो होती बार हो स्वर दम विधि वो ही बे है तो कम साइबो है ना ही बे गंगोर होता है तो साइबो अदा बोलने तो ले ही बार हाना लाना रहन सहन है ना कसवा फुशक वगैरह हमारे तो जदि कायम करी ना भारी बात या ना डरो दिले वो भी आगे शुद्ध आजाद में वो है तो मत यो को बादिरा क्यों ना बादिरा जिंदगी खड़ा तो हुकूक में किने गरीबा तले आयशर मोहम्मद अल्लाह ताला ये सरगो में वो गरीब गरीब यारे इजाजत दी अगर शरीयत जदुन की गुजरी की आसमानी शरीयत इनम दियो बल्कि इस्लामिक शरीयत गुजरी गई हिन बादे अन्य धर्म और मदुद्दन अदा बोलने यहूदी धर्म फलाना धर्म दसना धर्म हुनु थे हिंदू धर्म शो फत्ती धर्म मैदान में हुआ थे वेदादे जोजात कायम गरीबाला नंबर तरह ताला उद्देश्य आहे दासे वो गरीबाला बिशी गरीब वाले कोई क्या होया नहीं हाँ बत्ता मशरिकी हो चुकुंदा से देश इधर हम दुनिया में यार ठाने नहीं आला लिया ना होइने वाली तारा वो तो साथ दो दे गया वो गोत्वार बिशान गरीबाई बनना है तो जैन तारा मन गड़त कानून जारी विजय मानो जाति मले हैं तारा बुतरे वबालो विजय यार यूरोप देशम मधे द्वारा साइकिल यूरोस हो गई साइबरी में 176 विजय हम दजन बम्मा ठीक नहीं दिने कोई नहीं दिने जैनन हुए तारा बोइने माइन बेगुन जना मुक्तलोगी बेगैरो तर दासे सिरम मधे उड़ी के गई तारा क्या तेदाद जोजात तादुद जोजात तर अने मुंतवी कर दिया अल्लाह बोली तो माया हुआ सरगो जंतु ब्यागरी के अल्लाह बारे सरगो तू बेस फजिल निला ना नहीं क्या होता दाऊद अलैहिस्सलाम है शुत्तो ब्यागजी हुआ बजे